তারপরে মি লিস্টহান যেহান করে হুদাই। মোরে উরে ফেসবুকর ওয়ানি কালিয়া দিছে। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বৈষ্ণব গিরিগিথানি হাবির চরণে কোটি কোটি ভক্তি কাত করুরি। আজি আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আসাম স্টেট কমিটির সেক্রেটারি মনীন্দ্র সিংহ গিরক বারো রক্তক্ষয়ী ভাষা আন্দোলন অসিল যে ফামহান বিলবাড়ি। বিলবাড়ির মোর বেয়ক সৌগ কৃষ্ণকান্ত না, না? কৃষ্ণগোপাল তা বিলবাড়ির যে স্টেশনগর গুয়াহাটির বিলবাড়ির কলকলিঘাট বিলবাড়ির যে জাগাহানাত শহীদ সুদেষ্ণা শহীদ অসে, বারো নৈগ বুলেট ইনজিওর্ড অসি, ও ফাম উহানাত একেবারে স্কুলগর লাগা গরগ। তানু আজি মোর গরে আহেসি। রাতিহান মোর গরে থাইতাই এবং তানুরে পেয়া আমি নিয়ামপারা হারৌ অসু। আমি প্রতাপগড় পাথারকান্দি বুলতারা জাগাহান, মহাতীর্থহান। মহাতীর্থহান, এ তীর্থহানরে আমি যতক্ষণ তীর্থহান বুলিয়া ফঙকরে থাইতাঙাই, ততক্ষণ আমার প্রতাপগড়গর মানু এতা উজ্জ্বল অইতাই গিরিগিথানি। মহাপ্রভু চৈতন্যদেবে যেবাকা বৃন্দাবনে গেসিলগা বাকা, বৃন্দাবনর রাধাকুণ্ড, শ্যামকুণ্ড তার আগৌ নাচিনেসি, নিধুবনেগৌ নাচিনেসি, গোবর্ধনেগৌ নাচিনেসি। মহাপ্রভুয়ে মহিমা উতা প্রকাশ করল আর হতে আজি হাবিহানে বৃন্দাবনে যিয়ারগা, এগরে শ্যামকুণ্ডগো বুলিয়ার, এগরে রাধাকুণ্ডগো বুলিয়ার, এগরে গিরি গোবর্ধন ধামগো বুলিয়া আমি ভক্তির জগতে এহানাত হমা পারিয়ার। উসাদে ভক্তি এহান নাইলে, ধর্ম এহান নাইলে, কোনোদিনও সমাজ আহান, কোনোদিনও মানু আগো তার জীবন উহান সার্থক অনা নোয়ারের। এহানরে মুঙে থইয়া আমি প্রতাপগড় মহাতীর্থ এহানাত। ওরা তো আমি গীতার লিস্টহান দে সোহাই নিকালিস্তা। ফেসবুকে যাগা। হানতে আমি বাক্কাগেত্ত সুদেষ্ণাগো বিলবাড়ির হৌপারে বিলবাড়ি কৃষ্ণচরণ এস কে রায় হাই স্কুল, যেগত মি পাকরেসু স্কুলগো। আমি যেবাকা এইটে পাকরলাং উবাকা সুদেষ্ণা দিদি গিথানক পাকরল তাই মেট্রিকে। তানুর বছর উহা 1983ত আসাম আন্দোলনর কারণে মেট্রিক বছর আহান নাসিলতা। 1983 ইংরেজিতে মেট্রিক পরীক্ষা আসামে নাসিল, আসাম আন্দোলনর কারণে। ওখানে 83 ইংরেজির উতাই, 84 ইংরেজির উতাই আকসাটে মেট্রিক দিলা। ওবাকা আমি এইটে পাকরিয়ার হান। আমার সুদেষ্ণাদি বা ওবাকা কলকলিঘাট স্কুলে আমার সুদেষ্ণা দিদি গিথানকর খুলা বেয়ক অসিত এবাকা মাস্টারি করে, তাই আমি ক্লাসমেট। এ বিলবাড়ি এহানাত আমি কনাকে লেরিক তামকরিয়া আমি ডাঙর অসি ফামহান এবং পরবর্তীকালে ভাষা আন্দোলন যেবাকা আরম্ভ অইল, চৈতন্য বাবু সমাজ উবাকা আমি এমএ পাস করিয়া, আমি এমএ পাকরিয়ার সময়হানাত ভাষা আন্দোলন 98-এ চরমপত্র দিয়া অনিল রাজকুমার সভাপতিগ এবং গোপীদাস সিংহ সেক্রেটারিগ এবং হুনাপুরর সুরজচন্দ্ররে সেক্রেটারিগ দিয়া আমার বেতাইদা, পূর্ণেন্দুদা গাছিরেলো কমিটি হংকরলা। পরবর্তীতে 90 দশকে আন্দোলন এতা চলতে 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 গিয়া 89 ইংরেজিতে চরমপত্র দেছিলা। পরবর্তীতে গিয়া আন্দোলন এতা চলতে চলতে 96 ইংরেজি নিকাল নালে, হ্যাঁ, মরাং দে। 96 ইংরেজির 16ই মার্চে সুদেষ্ণা শহীদ অইলি। উবাকা আমি এমএ পাস করিয়া শিলচর কলেজে মি উহান, শিলচর কলেজগো পইলা খুললাংতা 94-এ উবাকা। আমি যেহেতু কলেজে উবা থাইলাং, লেরিক তামকরানি বন্ধ ইলাং হানতে আন্দোলনে লামলাং। এবং বিলবাড়ি গাঙ এহানাত আমি বিরাটভাবে আন্দোলনে সক্রিয়ভাবে অংশগ্রহণ করলাং। বিলবাড়ি গাঙর সুভাষ, বিলবাড়ি গাঙর আমার পেরকাং, ধ্রুব গাছি, আমার শশী কুমার, এবাকা মাস্টারি করের, এতা আরাকৌ বহু আস্তা গাঙহান আমার লগে আন্দোলনে আসিলা। এবং জামিরালার গাঙ এহান, কচুবাড়ি গাঙ এহান, নিয়াম হিনপেইলা। আন্দোলনর সময় আস্তা খালপার পরগনাগো নিয়াম পারা হিনপেইলা। আমিতে উপে ক্যাম্প করিয়া আসিলাং নাই। দিনে রাতিয়ে খানা পেনা চলিল। তো এহানাত গিয়া 1996 ইংরেজিতে সুদেষ্ণা শহীদ অইলি। শহীদ সুদেষ্ণার কা বুলিয়া দুর্গা পূজা আহানৌ বিলবাড়িত অসিল সময় আহান। তে সুদেষ্ণার কা বুলিয়া কিতা না করে, ইতা প্রায় হাবিতাও করেছি। এবং করানিও থক এহান আমি নিংকরিয়ার। যে কারণে সুদেষ্ণার কারণে আজি আমি ভাষাহানর স্বীকৃতি পেইলাং, মাস্টারি চাকরি পেইলা, বিএমডিসি, আজি জাতহানর পরিচয় এহানতে মূলেতে প্রতাপগড় মাটিত সুদেষ্ণার রকতর কারণে এহান অসেহান। এহান কোনো কোনো গিরিগিথানিয়ে এহানরে মুক্ত মনে সাপোর্ট না করলো, কিন্তু রেকর্ডে ইতিহাসে উহান সত্যহান। তো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এগো আমি গঠন করেছিতা প্রভুর নাম এহান প্রচার করানি, ধর্মপ্রাণ মানু আগদু হংকরে দেনা, লগে আত্মগৌরব এহান, ধর্মহান লইলে আত্মগৌরব। এবাকা মহাকুম্ভ, মহাবিতর্ক ইয়াও থাক, বা মানু মরেসি ইয়াও থাক, যেতা ইয়াও থাক, যে হিন্দু এতা হাব্বিয়ে মহাকুম্ভতে যে ধর্মহানরে জিংতা করানিকা গঙ্গা স্নানর কা বুলিয়া যে যিতারাগা, এহান আমার ভারতবর্ষর সনাতন ধর্ম রক্ষা করানিকা এহান নিয়াম পারা প্রয়োজন। যেসাদে আমি তীর্থে যিয়ারগা, নবদ্বীপে যিয়ারগা, বা ইমা বাবার কা শ্রাদ্ধ কর্ম করিয়ার, ধর্মহান বাদ দিলে তে মানু আগর মনুষ্যত্ব তে নেইন নাই। ওয়ালো ধর্ম এহানরে মুঙহানাত দিয়া জাতি এহানরে আমি এক করে পারতাঙাইতা। ধর্মহান ছাড়া জাতি এক অনা নুয়ারতাই। ধর্মহান ছাড়া ওহান হলো ভগবান শ্রীকৃষ্ণই গীতাহান হুনুইলতা অর্জুনরে। তি আগে ধর্মহান হারপা। ধর্মহান হারপেইলে হে রাজনীতিবিদগো পাররতা নাই, ধর্মহান হারপেইলে হে ও সাংসারিকগো পাররতা নাই। ধর্ম যেপেই নেই উপেই কিত্তাও নেই। তো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনহান অইল উহানাত আমি প্রতাপগড়ে গীতা যজ্ঞ আগ বহু আগেত্ত আমি টটরিয়া আয়ারগ। টটরিয়াত আয়ার আমি যেবাকা প্রতাপরে, বিশ্বজিৎ সিংহ আমার রাজারগাঁওর সমাজসেবী বিশ্বজিৎ সিংহ গিরকে ভিডিও আগ দেনার কারণে আমি চৈতন্য ভাগবত সংঘ উপেইত হমিয়া দনচাম্পালো পাংকলাং উপেইত আমার মনোবাঞ্ছাহান। আসলে আমি মনাসিয়া নাগই, প্রভুয়ে মনাসেহান গিরিগিথানি। প্রভুয়ে আগর মাধ্যমে তে প্রকাশ করতো নাই। আমারাং আয়া বিশ্বজিতে আমি লাইভ দিলাং উপেইত আমার মাধ্যমে প্রভুয়ে মনিলতা যে সুদেষ্ণার কারণে এবং যেতা বুলেট ইনজিওর্ড অইলা, এতা, এবং এতার বাপক লোকেই, আমার যেমন বিলবাড়ি রত্নার বাপক, আমার দাদা ও আমার লগে নিয়ামপারা আন্দোলনে আটলগ, কিনা তরণী মোহন দা। তরণী দাস এতা, এতা গুলি না আইতে পারে। এতা কিন্তু তরণী দা ও বুড়াকালে আমার লগে নিয়ামপারা আটলগ, মোরতা মনে পড়ের আরি। তাও তো অইয়া গেছে। কমলাকান্ত গুলি খেইল আমার এক্স আর্মিগো, দাদা তেন দো বসে নাই, আছে নাই। আসি এতা, এতা ঋণ সমাজে শোধ করে না। তাই যেতাও আমি অন্যান্য য়ারি লচে মাচে পইলে গাও, সুদেষ্ণার আত্মা ওরে যদি আমি তেইর নিঙে আমার তা দুর্গা পূজাও করাইলা, সুদেষ্ণার অস্থি সঞ্চারহান ও সমগ্র সমাজে মিলিয়া বিন্ধা হরিগার মালঠেপে অধ্যাপক বীরেন্দ্র সিংহরে লেরিক দেউয়া করলা এবং সম্বছরিত মি গিয়া লেরিক দিলুয়া কচুবাড়ি। এবং এবাকাও জাগায় জাগায় সুদেষ্ণার নিঙেতে আমি করিয়ার নাই হাই। তে আমার চৈতন্য ভাগবত সংঘ মারি আমি মনিলাং তা যে 18 অধ্যায় গীতাহান আমি কিসাদে মানুরাং লাইভ ভিডিওর মাধ্যমে, ফেসবুকর মাধ্যমে তে বেজান হুনুইলাং হাই। কিন্তু ভগবান শ্রীকৃষ্ণই মাতেছেতা গাঙে গাঙে ফৌইগা মোর নাম এহানলো। তে গাঙে গাঙে আমি ফেসবুকর মাধ্যমে ফৌইলাং, এবানি বারো মনিলাং তাই পাথারকান্দি নৈহান গাঙে। উতার মাঝে যেপে যেপে আমার ভক্ত আসি। আমি তে যেপেইত আমার লগে সম্পর্ক নেই গাঙ আহানাত তে গিয়া নারিয়ারগা নাই। উতার মাঝে পাথারকান্দিতে 42হান গাঙ। অনেকগই যদি আমার গাঙেতে কিয়া না বুলিয়া কোনোগই দুঃখ না করবা। আমার লগে সম্পর্ক আছি গাঙ, যেপেইতে আমি দাবি করিয়া মাতে পারিয়ার তা কতগরে আমি দাবি করেছি, যেমন পাথারকান্দির রাজারগাঁওর তানুর পরগনাগর মাঝে বিশ্বজিতর প্রতি আমার ভালোবাসাহান আছে, তার প্রতি আমার সম্পর্কহান আছে। বিশ্বজিতরে আমি দাবি করেছিলাম, তোর গাঙে তি আহান জুতিস বুলিয়া। লগে বিলবাড়ি যে জাগাহানাত রকত পড়েছে, ঔপেইত আমার তা দাবি আহান আছে এবং আমার সুভাষ গাছি আছি, আমার কৃষ্ণগোপাল, আমার শশীকুমার গাছি, আমার প্রতাপ গাছি আছি, তরণীদার ঘরর মানু আছি, আমার আন্দোলনকারী আছি, ঔপেইতে আমি দাবি করিয়ার। এবং সুদেষ্ণা যে গাঙহানাত জরম অছে, আমার অমিত গাছি, কমলাকান্ত ইগা আছি, দেবু গাছি, আমার লগে আন্দোলন করেছিলা, প্রমোদিনী দি যেগো আহিগদে গুলি খাছে, তানুর গাঙেও আহান আমি করানি মনিয়ার। এসাদে করে আমার মি যেহেতু আসু হানতে আমার নালিবাড়িত আহান অইতই। এবং বুরুঙ্গা গাঙে আমার মনীন্দ্র গাছি আসি হানতে আহান অইতই। এবং তিনখালে আমার বিন্ঠাবরিগার মালঠেপগত কমন প্লেস আহান, লগে বারো আমার গকিলা কমন প্লেস আহান। এসাদে আপাতত আমি নয়হান গাঙ। যদি এহানে সমাজে যদি নুয়া জাগরণ আহান আহের উতালেতে বারো আমি আগামী বছর নয়হান গাঙ নাই, 18হান গাঙ করতাঙাই নাই। কিহানতসে গীতার প্রচার এহান যত করতাঙাই, তত সৌ শক্তিশালী অইতাই। প্রভুর নাম এহানর গুণে হানে আমার তা আপদ বিপদ কম অইতই, নোয়ারা পানিও কম অইতাই, মানু মঙ্গল অইতাই এহান মি আশা করুরি। এহানর কা বুলিয়া আজি আমি নিয়ামপারা কপালহান হবা, মোরে প্রায় পাঠকে মাতলা কোনো কোনোগো কুম্ভ মেলা যিতারাগাতাও মেলাহান আসি। আমার ত্রিপুরার ধীরুবাবুদা বারো আমার মধুমঙ্গল কুম্ভ মেলা যিতারাগা, আরতাও অনেকগো যিতারাগা পৌপিয়ার। কিন্তু কুম্ভ মেলা যেহেতু 27 ফেব্রুয়ারি পেয়া চলের হানতে, আমার এহানতে মার্চে আরম্ভ অইতই। উতার মাঝে কোনো কর্তা মাংসেঙাহানরও প্রয়োজন, গরমাং অইলেতে পাঠ করে নারতাই নাই। তবুও ভালো আমি এক্সেস পাঠক কতক থসি, এবং দূরিত্ত মানু যেতা আইতাই, পাঠক যেতা আইতাই, তানুরে বারো ফিরিয়া যানা উহান নার হানতে তানুরে আমি 16 তারিখর আশেপাশে পাঠ এতা বেলা দেসি। উতার মাঝে আগেত্ত প্রিপারেশন আহান নিয়া প্রস্তুত থাইলে নিয়াম হবা অইতই বুলিয়া আমি গীতা পাঠকরে অধ্যায় আনি বাটে দিলাং গিরি গিথানি। এতার মাঝে কোনোগো যদি অসুবিধা অইতারা, উতাইলে আমার প্রতাপগড়ে আমার প্রক্সিমার একুরা পাঠকখানা আছি, আমি প্রস্তুত থাইতাঙাই। বাংলাদেশর বৈষ্ণব ভিসার প্রবলেম কিতা কিতি আছে, তানু যদি কোনোগো লালনি পারতারাহান অইলে তানু লিস্ট দিতাই, তানুর কা বুলিয়া বিশেষ পাঠর ব্যবস্থা আমি করিতাঙাই। এবং 16 তারিখে বৈষ্ণব সেবাহানর মাধ্যমে হাব্বিরে আমি দহিনা করতাঙাই। ও দহিনা উহানাত আমার তা কোনো কোনোগই মালক বাপকর নাঙে এ শুভ দিন এহানাত দহিনা করানি মনিতাই। কারে কতি দহিনা করতাঙাই এহান অদ্য আমি মাতে নোয়ারিয়ার, কিয়া বুললে, লেরিকুলা যেতা পাঠক উতারে আমি কতি দহিনা করতাঙাই এহান মাতানি উহান অপমান করানিহানর ডেকিয়র। কারণ ধনের মাধ্যমে তানু পাঠ করাত আইতারাহান নাগই। সমাজর খাতিরে গীতাত প্রভুয়ে সততং কীর্তয়ন্তঃ যততং মা ধীরব্রতা নমস্যন্ত মাং নিত্যযুক্তা উপাসতে। নিত্যযুক্ত প্রভুরাং জড়িত ইয়া প্রভুর নাম এহান গাঙে গাঙে ফৌকরো বুলিয়া প্রভুয়ে মাতেসে হানতে প্রভুর বাক্যর কা পাঠ করতাই তারে অত টেকা দহিনা করতাম এহান মাতে নারিয়ার। আমি আমার বিচার বিবেকলো বাহিরেত্ত আইতাই যেতা এবং আমার যেহেতু আমার পরগনা আছে নাই, পরগনায় আমার এইটা আহান আছে, পাঠক আহরে কতি দেনা লাগের, কিসাদে করানি লাগের, এবং আমি তে নিয়াম পারা দেনা মনিয়ার। তবু দহিনা করানির কা, আমি দহিনা করানির গোষ্ঠী আহানও আমি অলরেডি লেপ করিয়া হদাসি। উতার মাঝে আমার ভিতরে বহু মানুয়ে আমারে এবাকাও ঘোষণা না করেছি, তবু প্রতাপগড়ে আমার তা দহিনা করানির কা কোনো অভাব নেই তাই। কারণ সৎকামে দান করেকুরার অভাব নেই। এবং বৈষ্ণব সেবাও হব্বাই আজিতই গিরি গিথানি। এহান আমি ইচ্ছা করিয়া কিত্তাও নাইতই, প্রভু ইচ্ছা করলে হাবি অইতই। তো এহানার মাঝে আজি মোর বেয়ক সবে কৃষ্ণগোপাল আহেসে হানতে, লগে বারো পাথারকান্দিত্ত আমার সেক্রেটারি ওদেসা মনীন্দ্র তা প্রতাপগড়েত্ত দগি আহেসি, এবং প্রতাপগড়র দগি আহেসি হানতে আমি মে আলোচনা আহান হাবিরাং ফৌকরে দেনার কা। বর্তমানে মি শিলচরে আসু এবং প্রতাপগড়ে আমারতা হাবির লগে যোগাযোগ অইতই। আমি অলরেডি আগেত্ত যোগাযোগ এহান করেছিহান। আমি আমার যেতা যেতা আমার বনবীর দা, আমার গিরকর লগেও আমারতা আলোচনা আছে এবং আমার বিশ্বজিতর লগেও আমারতা সম্মেলনে আলোচনা আছে। আগরতলা আমার জয়লক্ষ্মী গাছি তানুর লগে আলোচনা আছে এবং বাংলাদেশর মানুর লগেও আলোচনা আছে, গুয়াহাটির কপালকুণ্ডলা দিয়া আছি, হাবির লগে আলোচনা আছে হান। অয়া আমি এতা অলরেডি ফাইনাল করেছিহান। এবং আজি গিরিগিথানিয়া লাইভ ভিডিওর মাধ্যমে মি ফঙকরে দেনা যাউরিগা যে আমারতা যেগই যেগই যে অধ্যায়হান পাঠ করতাই আগেত্ত প্রিপারেশন নেনা। এবং যদি কোনোগরতা কোনো অসুবিধা অর যোগাযোগ আহান করানি, আগেত্ত আমি পাঠানি দিয়াইলাং। আমারতা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর সিজিলে যে শহীদ সুদেষ্ণার নিঙে 9 দিনকার যে গীতা যজ্ঞগ অইতই, নিক্কা দুহান দুহান অধ্যায় পাঠ অইতই। বিলবাড়িত দুহান অধ্যায় পাঠ অইতই, কচুবাড়িত দুহান অধ্যায় পাঠ অইতই, গকিলাত দুহান অধ্যায় পাঠ অইতই, নালিবাড়িত দুহান অইতই, বুরুঙ্গাতে দুহান অইতই, রাজারগাঁও মালঠেপে দুহান অধ্যায় অইতই এবং তিনখালে দুহান অধ্যায় অইতই অথবা কাটাবাড়ি। এসাদে বিভিন্ন জাগাত আমি অধ্যায় আনি এবং যে গাঙর গাঙর আছে তার লগে আমার যোগাযোগ চলতই এবং প্রত্যেক গাঙর মানু ঔ অধিবেশন অহানাত পুলো পারানি। বাহিরেত্ত যেতা আইতাই তানুরে আমার কমিটির তরফেত্ত আমি থানা খানার ব্যবস্থা আমি করে দিতাঙাই। অহানকা কোনো অভাব নেই অইতই। তবে যেতা যেতা বাহিরেত্ত আইতাই তা আমার চৈতন্য ভাগবত সংঘর বাৎসরিক সদস্যহান অনা লাগতই। কারণ আগে যেতে আমি যেগর মনিলুগরে আমি বার্তন করেছিলাং, এবাকা আমার প্রিন্সিপাল আহান অইলতাই, এরা যেতা যেতা অংশগ্রহণ করতাই, তানু চৈতন্য ভাগবত সংঘর 200 টাকার সদস্যহান লইয়া হদিয়া, সদস্যহানর মাধ্যমে উপস্থিত অনা। কারণ এহানাত আমার যদি আস্তা সমাজ বুলিয়া চললে আমারতা অসুবিধা অইতই, সদস্যর মাধ্যমে শৃঙ্খলাবদ্ধভাবে চলানি। এবং যেতা যেতা আমার চৈতন্য ভাগবত সংঘর সদস্য অন্তর্ভুক্তি আছি, তানু হাবি, তানুর সদস্যর অসিতা হাব্বির পরিচয়ল আইলে তানুরে আমার থানার, খানার হাব্বি ব্যবস্থা আমি করে দিতাঙাই। এহান মহাকুম্ভ লীলাহানর দেখি আমার সমাজে অইতইহান। তো এহানর মাঝে আমি 7 তারিখে মাদান 3 ঘটিকায় আমারতা গীতা পাঠ এহান আরম্ভ অইতই। যদি মনিয়ার, আমি আশা করিয়ার 6 তারিখে অধিবাস আহানও করানি মনাসি। কারণ অধিবাস উহান আমার দনসামপালর প্রয়োজন আহান পড়তে পারে। অধিবাস উহানাত আমি ইসালপা ডাকুলা পালা উবা করিয়া 6 তারিখে অধিবাস করিয়া 7 তারিখেত্ত গীতা পাঠ এহান করানি মনাসি। হাব্বি বৈষ্ণবর সহযোগিতা থাইলে আমি ত্রিপুরা, আসাম, আমার যে জাগার চৈতন্য ভাগবত সংঘর সদস্য যেতা ইসালপা দুয়ার আছি, তানুর মাধ্যমে অধিবাস আহানও আমি করানি মনাসি। 6 তারিখে অধিবাসহান করিয়া 7 তারিখেত্ত পাঠ আরম্ভ অইতই। অধিবাস এহান বিলবাড়ি গাঙে যেপেই শহীদ সুদেষ্ণা গুলি খাসে, রকত পড়েসে, ঔ গাঙ উহানাত অধিবাস এহানর ব্যবস্থা করানি অইতই। এবং অধিবাসহানর পরে পরর দিনে আমারতা গীতা পাঠ আরম্ভ অইতই। 6 তারিখ অইতইতাই শুভ অধিবাস। কারণ অধিবাস ছাড়াতে কোনো দিন আমি গীতা পাঠ উবালা যে কোনো আহান উবালা করে নারিয়ার। এতা পারা ডাঙর যজ্ঞ আগতে অধিবাস থেকে আনাইতই। এহান আমার পরিকল্পনাহান। পয়লাকার দিনে বামুন আগরেল এবং রাজার পুতক আগরেল আমারতা পাঠ এহান করানি থক নিংল। আমি গাগারা গদ্দীশ্বরীগা বংশের এবাকা আমার চৈতন্য ভাগবত সংঘর সেক্রেটারিগা, সদস্য আগ হিসাবে আছে মীনেশ্বর মুখার্জি, নরসিংপুরর গদ্দীশ্বরীগার বংশর বামুন সৌগরেল আমি শুভ সূচনা করতাঙাই 7 তারিখে। এবং রাজার পুতক আগ হিসাবে অনিল রাজকুমার, অনিল কৃষ্ণ রাজকুমার বার গদ্দীশ্বরীগাই আরম্ভ করতই পৈলাকার অধ্যায়হান। এবং 1 ঘন্টাত্ত 1.5 ঘন্টার ভিতরে পাঠ অইতই। তারপরে আরম্ভ করতই 7 তারিখে অনিল কৃষ্ণ রাজকুমার, যেগ আমার রাজার পুতক, গুরু সেনারিক রাজকুমারর পুতক। তারপরে 8 তারিখে আমার প্রতাপগড়র এবাকার বয়োজ্যেষ্ঠ, হাব্বির সম্মানিত পাঠকগ, ইসালপাগ, ব্যাসমুনি সিংহ জামিরালা গিরকে পাঠ করতৈতা 8 তারিখে। ফামহান কুম্পেইতুহান আমি ঘোষণা করতাঙাই হাব্বিয়ানে বইয়া। ব্যাসমুনি সিংহ জামিরালা গিরকে 8 তারিখে পাঠ করতই এবং ব্যাসমুনি সিংহ গিরকর লগে আমার প্রতাপগড়র বয়োজ্যেষ্ঠ পাঠক জগদীশ সিংহ মন্ত্রীগ্রাম model higher secondary প্রাক্তন অধ্যক্ষ জগদীশ সিংহ ওজা গিরক, বয়োজ্যেষ্ঠ দগিরে, বামুন আগরেলো, রাজার পুতক আগরেলো, মণির পরে ওজা লুক আকতারেলো অখরা অদিক বুলি আমি ব্যাসমুনি ওজা এবং জগদীশ ওজা তানুর দগি সমগ্র মণিপুরী সমাজে বয়োজ্যেষ্ঠ এবং উপযুক্ত পাঠকই। 8 তারিখে গিরিগিথানি পাঠ করতাইতা ব্যাসমুনি ওজা বারো জগদীশ ওজা। 9 তারিখে পাঠ করতাইতাই বিলবাড়ি গাঙর অনুপম সিংহ এবং তা কনাক পাঠকগ, ডাঙর ওজা লুক আগর, ওজা আগর পুতকগ এবং তার বপাকুগো নাংকরা পণ্ডিতগ এবং আমার বিলবাড়ির অনুপম 9 তারিখে পাঠ করতই। তার লগে পাঠ করতই তার রাধা মাধব সেবা পূজা কমিটির সেক্রেটারিগো, জেনারেল সেক্রেটারি এবং সাধু বাবার পথে আশ্রিত বৈষ্ণবগ নির্মল সিংহ গিরক সুয়ারি, যেগ রক্তক্ষয়ী ভাষা আন্দোলনর নেতাগ আছে, তারে আমি বার্তন করতাঙাই। তৎসঙ্গে 10 তারিখে পাঠ করতাইতাই সঞ্জু সিংহ, আন্তর্জাতিক চৈতন্য ভাগবত সংঘর সাধারণ সম্পাদক গকিলা। তা পাঠ করতৈতা, রাধারমন বানার্জির শিষ্যগ, তা পাঠ করতৈতা 10 তারিখে। এবং 10 তারিখে তার লগে পাঠ করতৈতা সাধু বাবার পথে আশ্রিত জগৎজ্যোতি গুরুদেবর শিষ্য পরম বৈষ্ণব ভানু সিংহ শিবরফুল গিরকে বারো সঞ্জু সিংহ গিরকে 10 তারিখে পাঠ করতাই। তানুর অধ্যায়হানি অইলতাই ষষ্ঠ অধ্যায় বারো সপ্তম অধ্যায়। ষষ্ঠ অধ্যায় পাঠ করতৈতা 9 তারিখে পঞ্চম অধ্যায় পাঠ করতৈতা অনুপম সিংহ এবং 9 তারিখে ষষ্ঠ অধ্যায় পাঠ করতৈতা নির্মল সিংহ, 10 তারিখে সপ্তম অধ্যায় পাঠ করতৈতা সঞ্জু সিংহ গকিলা, বারো 10 তারিখে অষ্টম অধ্যায় পাঠ করতৈতা ভানু সিংহ শিবরফুল। গিরিগিথানি, এবং এ ভিডিওগর মাধ্যমে যেতা পাঠক ফেসবুকে দেখতারা, তানুরেও জানানি অরহান এহানি হবা করে। মার্জিত ভাষালো একেবারে কম সময়ে যাহাতে গীতার তত্ত্ব এহানি মানুরাং ফৌকরানি। 11 তারিখে ব্যাখ্যা করতৈতা নবম অধ্যায় কমলাকান্ত সিংহ নারায়ণপুর। তাও আমার প্রতাপগড়র হবা পাঠক আগ। তৎসঙ্গে 11 তারিখে দশম অধ্যায়হান পাঠ করতৈতা আমার মহেন্দ্র সিংহ কাকাগিরক, গকিলার কাকাগিরকে 11 তারিখে দশম অধ্যায় 11 তারিখে পাঠ করতৈতা কমলাকান্ত সিংহ নারায়ণপুর, তারপরে মহেন্দ্র সিংহ গকিলা। এবং 12 তারিখে একাদশ অধ্যায় মি মানস সিংহ বিশ্বরূপ দর্শনহান পাঠ করতৌ এবং 12 তারিখে দ্বাদশ অধ্যায় পাঠ করতৈতা কপালকুণ্ডলা সিংহ গৌহাটি। 13 তারিখে আমার 13 নম্বর অধ্যায়হান পাঠ করতৈতা নরসিংপুরর এইগা কমলেশ শর্মা নরসিংপুর কাছাড়। বারো 13 তারিখে 14 নম্বর অধ্যায়হান পাঠ করতৈতা লক্ষ্মীসেনা সিংহ নরসিংপুর। তানু যেহেতু 13 তারিখেত্ত আইতাইতা, 16 তারিখ পেয়া থাইতাই। দূরিত্ত আইতারা, তারে আমি পিঠিয়েদে বেলা দিয়ারহান। তারপরে লক্ষ্মীসেনা সিংহ, 14 তারিখে 15 নম্বর অধ্যায় পাঠ করতৈতা জয়লক্ষ্মী সিংহ ত্রিপুরা আগরতলা। এবং 14 তারিখে 16 নম্বর অধ্যায়হান পাঠ করতৈতা মধুমঙ্গল সিংহ ধর্মনগর। কারণ গিরক ঔদিন উহান কুম্ভ মেলাত্ত আয়া ফৌইতাইগাহান। কুম্ভ মেলা পরিক্রমা করিয়া তা আয়া নাঙইতৌগা। এবং 15 তারিখে, 14 তারিখে আমারতা পাঠ করতাইতা জয়লক্ষ্মী সিংহ ত্রিপুরা, বারো মধুমঙ্গল সিংহ ধর্মনগর। 15 তারিখে পাঠ করতাইতা ধীরুবাবু সিংহ ত্রিপুরা ধর্মনগর। তৎসঙ্গে 15 তারিখে লমইলগা অধ্যায়হান পাঠ করতেইতা সুবল সিংহ হালালি, ত্রিপুরা। কারণ 15 তারিখর পরে বৈষ্ণব সেবাহান নাঙনিরকা দূরেই দূরেই মানু তারে আমি 13, 14, 15তে দিলাং। তো এতা বাংলাদেশর বৈষ্ণব তানু আহানির প্রচেষ্টাত আছি। বাংলাদেশর কোনো বৈষ্ণব লালইলে এবং কোনোগো গরমাং অইলে বা অসুবিধা অইলে আমি আমার ব্যবস্থার মাধ্যমে আমি চালিয়া যিতাঙাইগা। গিরিগিথানি, পাঠকর অধ্যায় আমি বাটে দিলাং, পাঠকর নাং বাটে দিলাং। এতা বাদে অন্য কোনো পাঠকে যদি অংশগ্রহণ করানি মনিতারা, হাব্বির নাংতে মাতে নারিয়ার নাই। অতএব তানু যোগাযোগ করলে আমি ব্যবস্থাহান করানির চেষ্টা করতাঙাই। এবং গীতা মাহাত্ম্য তো বালা আমি ইয়ে করানির চেষ্টা করতাঙাই। প্রভুর সেবাত্ত কারো বঞ্চিত করানি আমি থক নেই। এ 18 অধ্যায় 18গো দহিনা করতাঙাই নাই। এহানাত কুঙগই কুঙগই দহিনা করানি মনিতারা, উতাই আগুয়ান আমার লগে যোগাযোগ করলে দহিনা করানির ব্যবস্থা অহাত আমি নাং সহ ঘোষণা করিতাঙাই। কারণ যেসাদে মঙ্গল আরতির সময় আমার লগে আগে আগে যোগাযোগ করেছিলা উসা, ও মতে আমি আটহান দলরে মঙ্গল আরতি দহিনা করুইলাং। যেতা যেতাই দহিনা করলা উতার নাং হাব্বি আমি দিয়া তানুর আতলো দিয়াইলাং। উসাদে পিতো প্রায় 18গো পাঠক থাইতাই, 18গরে দহিনা করতাই। এবং দহিনা কতি করতাই উহান আমি ঘোষণা না করিয়ার, আগেও মাতলাং, পরগনার ব্যবস্থাহান আছে উহানত্ত আমি কম নাত্তাঙাই। কারণ পাঠকরে যত হারৌ করে পারতাঙাই এবং দান করতাই তাই ওই মা বাবার নাঙে দান করতাই তা নাই। এহান আমার সিদ্ধান্তহান। এবং তৎসঙ্গে আমার লেরিকহান ছাপানির কাম চলের ত্রিপুরাত। আশা করিয়ার 15-16 তারিখে আমি উহান উন্মোচন করতাঙাই। যেতা যেতা আমার সদস্য আছি, প্রত্যেকরাং ফৌকরানির চেষ্টা করেছি। এ ব্যাপারে লেরিকহান ছাপানির কা আমারে সাধু বাবার বংশর তরফেত্ত যেতা দন দেছি, ধনপতি সিংহ 5000 এবং সূর্যকান্ত সিংহ 3000 এবং সুপ্রভা রাজকুমারী 1000, আমি প্রায় 9000 রূপা আমি লেরিকহানর বাবদ পাসি এবং লেরিক উলা দহিনা বাবদ এবাকা পেয়া আমারে দেহিতা একমাত্র কুমকুম সিংহ গিথানক, তেই লেরিক উলা দুগো দহিনা করতই। মি নিজে মোর বাবার নাঙে আহান দহিনা করানি মনাসু এবং মোর পরিবারর তরফেত্ত মোর সহধর্মিণী তেইর বাপকর নাঙে লেরিক উলা আগো দহিনা করতই, অতএব আমারতা চারিগো লেরিক উলা দহিনার কাম লমইল। তৎসঙ্গে মনীন্দ্র সিংহ গিরক আমার এপেইত উপস্থিত আছে, তাও বৈষ্ণব সেবা এবং দহিনা বাপক মালকর নাঙে তাও আহান করানিকা কথা দিল, মোর লগে এবাকা বহেছে। এবং এবাকা মোর লগে বহেছে কৃষ্ণ গোপাল, যে ফামানা শহীদ সুদেষ্ণা শহীদ অছে, বিলবাড়ির শৌ আহেসিতা শিলচরে মোর ঘরে রাতি থাইতাই। তাও তার বাপক মালকর নাঙে লেরিক উলা আগো নাই না? আগো তানো তোর বাবার নাং কি না? ইমার নাং হ্যাঁ? চাউবিগ সিংহ, গীতানক সিংহ, বিলবাড়ি, যেপেই সুদেষ্ণার গীতা পাঠহান অইতই উপেই, তানু লেরিক উলা আগো দহিনা বাবদ এবং বৈষ্ণব সেবার কা যৎকিঞ্চিত দান আহান করতাই। তো এবাকা পেয়া আমি লেরিক উলা বাবদ আমি পেইলাংতা কুমকুমদির দুগো, বিলবাড়িত আগো তিনগো, মনীন্দ্র সিংহর আগো চারিগো এবং আমার পরিবারেত্ত দুগো, ছয়গো। ছয়গো আমারতা জুবার অইল, আরাক থাইলাতা 12গো। 12গো লেরিক উলা দহিনা করানির ব্যবস্থাহান। আমারতা কামতে বিলম অইয়া হত আছে ও গিরিগিথানি। দহিনাও দেকুরাহান বেজানগো আছি। তবে আগুয়ান আগান যেতাই যোগাযোগ করতারা তানুরে দিয়ার। গীতা দান করানিকা আমার কুমকুম সিংহ দিদি গিথানকে প্রায় 108হান গীতা দান করতই। প্রহ্লাদ সিংহ গিরকও 108হান গীতা দান করতই বুলেছে। এতা আমি আগাম খবরও আমি পাহিতা। তো এহান মহা জাগরণ আহান সমাজে আহেরহান গিরিগিথানি। এহান শ্রীমদ্ভগবদ্গীতার মাধ্যমে সমাজে আমি নুয়া জাগরণ আহান, নুয়া সমাজ মানে ধর্মপ্রাণ সমাজ আহান। মহাপ্রভু চৈতন্যদেবে যেসাদে ভক্তি আন্দোলনের মাধ্যমে নবদ্বীপহান উজ্জ্বল করেসি সাদে সমাজ এহানর একতা, সমাজ এহানাত গিরিগিথানি। আমি বারে বারে ঘোষণা করিয়ার, এপেইত কোনো সাহিত্য সভা, কোনো মহাসভা, কোনো দলাদলি নেই গিরিগিথানি। মুক্ত মনে কোনো আগই সমালোচনা করলে উত্তর দিয়ার, ঔহানর অর্থহান এহান নাগই যে আমি মহাসভা বিরোধী বা সাহিত্য সভার সমর্থক না। আমার লগে মহাসভার মানু আমার লগে আসি, সাহিত্য সভার মানু আমার লগে আসি, যেগো প্রভুরে য়াকরের উগো, উগো আমারতা লাগেরতা। প্রভুরে নাকরের উগোর বিরুদ্ধে আমার সংগ্রামহান। তাই বুলিয়া সমগ্র সমাজর কোনো সংগঠনর বিরুদ্ধে আমি নেই। আমি বিএমডিসির মেম্বার অনাও না মনিয়ার, কোনো রাজনৈতিক নেতার লগ দরিয়া আটানিও না মনিয়ার, যেতা যেতা সংগঠনে আয়া সমাজর রাজনৈতিক ক্ষমতা বা বিভিন্ন কামে আটতারা তানুরে আটানি দিক, আমারে ধর্ম প্রচার এহানাত পাং করিক, যাহাতে ধর্মবিরোধী কোনো কথা না টটরিয়া সমাজ এহানর সুস্থ সাধু বাবাই যে মনোবাঞ্ছাহানলো সমাজহান ধর্মর পথে হইয়া গেছেগা। ভাগ্যচন্দ্র মহারাজাই মণিপুরে থাইতে রাষ্ট্রধর্মহান রক্ষা করে দিয়া আমারে চিন্তা করে, তানুরেই আমার অনুসরণ করিয়া গোকুলানন্দ গীতিস্বামীর রাজার গাং মাদই গাং বেলেই হাবি বিষ্ণুপ্রিয়া বুলি এ আদর্শহানলো আমি কাম করিয়া যারগা। এ ব্যাপারে বিলবাড়ি গাঙেত্ত আহেসে মোর বেয়ক কৃষ্ণগোপাল। গিরকে এহান সম্বন্ধে বিলবাড়ি গাঙে গিয়া তাও মিটিং সিটিং করিয়া আরাকউ উৎসাহ করতইগ। গিরকে কতহান টুপিও খুলতা হাব্বে দেহ কাতরে। আমার হমাহান দে, হব্বা করে হমাহান দে। আমার বিলবাড়ির গিরিগিথানি যেপেই রকত পরেসে পেইতে তানুই সেবারি আহিলা তা নাই। তার একদম উঠানহানাত গুলিয়সে জাগাহান, উপিত্ত আহেসেগো। দাদা বুলি আজি মোরে পিতাইয়া রাতিহান আসিগা। মিও নিয়ামপারা হারৌ অউরি। পুণ্যতীর্থ প্রতাপগড় মাটির মানু। যে মাটিহানাত সুদেষ্ণা শহীদ অসে, যে মাটিহানাত পুণ্ডরীকাক্ষ ইগা জরম অসে, যে জাগাহানাত আথৈ বাবা জরম অসে, যে জাগাহানাত ভুবনেশ্বর সাধু ঠাকুরে লেরিক তামকরেসে পুণ্যতীর্থ প্রতাপগড়র বিলবাড়ি মহাতীর্থ কুরুক্ষেত্রত জরম অসে শৌ কৃষ্ণগোপাল। কথা আহান দুহান মাত। না, ডাঙর কর। চেপ, চুপ তোর না পি। তি এতা বারা রকত দেশ জাগার মানু। দে। মি ঔ সময় মি ঘরে নেয়সিলু। আহা। মি কলেজ লাইফে আসিলু। হ্যাঁ, হ্যাঁ। ঔ যে আন্দোলনহান অসে, না, লাইটও হোক না। না, না, আমি দেখ, দেখ, বুলি হাবি হবা কথা, হবা কথা, দে। গতিকে সুদেষ্ণা গিথানক যেবাকা গুলির আঘাত এরালগর মাঝে গুলির আঘাত খেয়াতে পড়েছিলি বুলিয়া মাতলা, হারিহান, মি now দেহেসু, মি আহা নুয়ারেসু, স্কুল লাইফে থাইয়া, মি বাহিরে আসিলু। আয়া হুনলুগা মোর বেগুনিও, মোর গাঙরতাও, গুলাগুলির ভিতরে বহুত ইনজিওর্ড অসিলা। ঠেঙে ঠুঙে গুলি লাগিয়া। মি হুনে নিয়ামপারা দুঃখ অসিলু। কিয়া এ মহাবিপ্লবী এ গিথানকরে কিতাই আমার কোন বিপাকে, কোন কপাল দোষে মি দর্শন করে নুয়ারলু আতা বুলিয়া মি মনে মনে দুঃখ করেসিলু। হরি বল, আজি হরি বল। আমি দুঃখ করুরি। গিথানকর মেথংহান ফটোখানাত দেহেসু আনমাই সসাক্ষাতে মানু মি না দেহেসু। এহান পর্যন্ত মি নিয়ামপারা আজি পেয়াও দুঃখ করুরি। তো ঔ সময় হাই আমি হুকাং ছিলাং। হুকাং অনার কারণে যেতা এতা অয়া গেলগা, উতা হাব্বিও মাটিক মনে নেই। যতক্ষণ পর্যন্ত মনে দেখলু, আমার গরেদে কিতাদে আমার কাদাদে কাদার এলপি স্কুলর মাঝে আয়া তাবু টাঙিয়া যেন মনে হয় আন্দোলন গিথানকরল করলা, আমার সমাজর মানু যেন মনে হয় আমার শিলচরর অনিল কৃষ্ণ রাজকুমার দাদা আহেসিল, তা লেকচার দিল, উতা মিও হুকাং সিলু হুনলু, উপেত্ত করি তারে মি নিয়ামপারা হবা পাউরি, বারো কচুবাড়ির মাঝে আমার নির্মল দা। নির্মল দা। কুলচন্দ্র। তাও আসিল, এগি বাঙেদে বাদে থায়া যেন মনে হয় আন্দোলন এহান সম্বন্ধে পরিচর্যা করিয়া গেলাগা। হ্যাঁ। এহান মি হুনেসিলু, দেখলু। কিন্তু এ যে আন্দোলনে ইনজিওর্ড অসিলা, এদিনে আমি কিসাদে আমি নেই পড়সুগা। গতিকে মি মনে মনে এবাকাও মি দুঃখ করুরি। আসল মি দৃশ্যহানতে না দেহিয়া আছে, আমি থাইলু তারপর বুলিয়া। এহানর মাই পিছেদে আমার এ যে ইহান আহের, দাদাগিরকে যেহান আলোচনাহান এবাকা করল, এহান সম্বন্ধে এবাকা কতিহান পর্যন্ত আগুয়ানি পারিয়ার, এহানর মাহি চেষ্টা দিগা। হ্যাঁ, হাতে বেলবাড়ি গাঙে তিয়াং করতে ইহান মাত। গাঙে আমি বেলবাড়ি গাঙে এবাকা এহান সম্বন্ধে আমি আলোচনা করি। আলোচনা করানি অইতই। বারো ঘরে ঘরে গিয়া প্রভু যেসাদে নাম বিতরণ করেছে, ঠিক উসাদে আটে আটে হাব্বির লগে আলোচনা করিয়া কতিহান পর্যন্ত হবা অর, শক্তি ওদে না গিয়া, হবা ওদে কতিহান পর্যন্ত আগুয়া পারিয়া। উহানর মাহি আমার কাদাবারার যেতা বেইবুনি আছি, এতা সম্বন্ধে নিয়াম আটতারা কিতা করতারা, তানুরে কিতা মিলমিলাপ দিয়া, আটাউটি করিয়া, যাতে বেলবাড়ি গাঙর পাঠবে ওর মাঝে এ গীতা পাঠ এহান সুশৃঙ্খলভাবে কিসাদে যিতইগা, এহান সম্বন্ধে আলোচনা করিয়া হাব্বিয়ে মিলমিলাপ অইয়া, যাতে সুষ্ঠুভাবে পরিচালনা অইয়া যানা বুলিয়া। হ্যাঁ, তে তোর বাবার নাঙ আর বাবার মা, ইমা বাবার নাঙ। মি মোর ইমা গীতানক সিংহ, বাবা চাউবিগ সিংহ, তানুর নাঙে মিল্লেরি কুলা আমি দক্ষিণা করানির কা বুলিয়া আমি ঘোষণা করব। রাধে রাধে। গিরিগিথানি, আমার বিয়ক সৌগ নিয়াম হবা করে টটল হালি লাইভর মাধ্যমে ভারত বাংলা যত মানুরাং আমার প্রস্তুতিহান চলেছে হান সম্বন্ধে হারপাকা বুলিয়া লাইভ এহান দিলুহান। এবাকা আমার সেক্রেটারিগো, যেহেতু প্রতাপগড়র পৈলাত্ত চৈতন্য ভাগবত সংঘত আছেগো, এগো গঠন করেছিলা বাপক মৈরাং চেওবা। তাও আহেছে আজি এ ব্যাপারে আলোচনা করানিকা, কিসাদে কিসাদে করানি, হাবির লগে যোগাযোগ করিয়া। আমার বেলবাড়ির সুভাষ, প্রতাপ, বিশ্বজিৎ, নির্মল দা, হাব্বিরে বার্তনানি দায়িত্বহানি তুমি নেইগা। প্রতাপগড় লেরিকুলাউগি হাবিগি, কমলাকান্ত যে লিস্টহান দিলাং তাহে। তানুরে পইলা আমার তা বার্তনান বারো কুঙগই কোন অধ্যায়হান উহান মনীন্দ্র লেখিয়া তানুরে দিলে প্রস্তুত করলা নাই। পইলা লেরিকুলাগি বার্তন করে বলে কি। এ ব্যাপারে আমার সেক্রেটারিগো পাথারকান্দির বুরুঙ্গা গাঙর, তানুর গাঙও পাঠাহান অইতইগো। গিরকে কথাহান দুহান মাততই। নমস্কার, গিরিগিথানি। পইলাই মহাজন গত স্বপন্থা এ বাক্যহান আজি চৈতন্য ভাগবত সংঘ যেদিনেত্ত গঠন অছে, ওদিনেত্ত করি এহানর ব্যাখ্যাহান আমি সংক্ষেপে হারপেইলাংহান যে সৎসঙ্গ করতে গেলে মহাজনর দরকার। ও মহাজন উতা কিসাদে বুললে যেতাই কৃষ্ণ প্রেমে ভগবানর নিংসিং অইয়া দৌর প্রতি আচার আচরণ রীতিনীতি চলানি, লগে ধর্ম প্রচার উহানও করানি, এহানেই সমাজ আহানরও উন্নতি অর, নিজর দেহ শুদ্ধ অর, এরে নিয়ম এহানরে রক্ষা করে আমার আপাবুপিয়ে করে যা গিয়া সমাজ এহানরে উন্নত স্তরে পৌ করে দেছিগা। ও পথুগ বারো আরাকৌ যাতে যেসাদে চৈতন্য মহাপ্রভুয়ে ঘরে ঘরে নাম বিলেইয়া আরাকৌ সচেতন করেছিল আধ্যাত্মিক পথুগত। ঔহানর হন্নাহান এ ভাগবত সংঘও আগেও করেছিল, এবাকাও কাম রেগুলার ঔসাদে নিয়মলো চলিয়া যারগা। তারও আন্তর্জাতিক ধর্ম সম্মেলনর সিদ্ধান্ত মতে এবাকা 16ই মার্চের প্রতাপগড়ের সমাজর একমাত্র শহীদ সুদেষ্ণা গীতানকর উদ্দেশ্যে আমি এ চৈতন্য ভাগবত সংঘর উদ্যোগে 18হান অধ্যায় শ্রীমদ্ভগবদ্গীতার এ অধ্যায়ের 9 দিন ব্যাপী আমার সমাজর হাব্বি জাগার, হাব্বি লয়ার আমার পণ্ডিত গিরিগিথানি তানুরে নিমন্ত্রণ করানি অসে বা অইতই, হাব্বিলেও নিমন্ত্রণ করিয়া নিয়ম মতে আমার যে সিজিলাহান করানি অসে, ঔহান অলরেডি ঘোষণা করেছি। আরাকউ খানি কাম বাকি আছে, যেহান হাব্বিরে সময় মতে যোগাযোগ করিয়া নিমন্ত্রণ করানি অইতই। এবং এবাকাও হাব্বিরে অনুরোধ করিয়ার যাতে এ মহাযজ্ঞগত হাব্বি থাকর বৈষ্ণব পুলদিয়া যাতে এ যজ্ঞগর উদ্দেশ্যহানরে সফল করে দেনা এবং সমাজে সুশৃঙ্খল এবং সুসংস্কার ঔসাদে পথ আগ আনে দেনার এ হন্যহানাত যাতে হাব্বিয়ে পাংলাক করিক, এ আশাহান থইয়া মি সংক্ষেপে হাব্বিরে ভক্তি করিয়া, হাব্বিরে বারো এ মহাযজ্ঞগত যাতে সময় মতে আইয়া উপস্থিত দিয়া এ গীতা যজ্ঞত পাংলাক করানিরকা বুলিয়া হাব্বিরে অনুরোধ করিয়া মি এহানাত লমকরুরি। রাধে রাধে। বৈষ্ণব গিরিগিথানি, আমার কাম আরম্ভ অসে গীতা যজ্ঞর। আমার এ তানা দেখি না থা। আমার বাইনাকসো, এবারে লাজ পারতা। গিরিগিথানি, ভারত বাংলা পৃথিবী জুড়িয়া বহু মানুয়ে আমারে যোগাযোগ করতারা, আমার এহানরে সমর্থন করতারা। কোনো কোনোগই যাসিয়া আমারে মেম্বারশিপ নিতারাগা, হাব্বির ঘরে ঘরে আমি ফৌ নারিয়ার, হাব্বিরে বার্তন করে নারিয়ার। তবে মহাতীর্থ প্রতাপগড়ে, এ মহাযজ্ঞে আমার যেতা সৈনিক আছি, ভগবদ্ গীতার বাণীল হজাক অসি সৈনিক যেতা আছি, যথাসাধ্য আমি সেবা করতাঙাই। এবং এ মহাযজ্ঞগত হাব্বিহান সামিল অনারকা আমি শহীদ সুদেষ্ণার তরফেত্ত, প্রতাপগড়র তরফেত্ত, সমগ্র মণিপুরী সমাজর তরফেত্ত, চৈতন্য ভাগবত সংঘর তরফেত্ত ভক্তি কাতকরিয়ার। শুদ্ধ গীতা পাঠ আহান, যেতা যেতা আহে নারতাই তানুরেও আমি লাইভর মাধ্যমে ফৌ করিতাঙাই। ভগবান শ্রীকৃষ্ণই তার গীতার মাঝে মাতেছেহান, আপদ বিপদ নোয়ারা পানি যত এতা হাব্বি মরাং দেই, তুমি মর নামহান শ্রবণ করি আনন্দে থাই। আনন্দে থানার কা মি আহেসিগ, আগরে আগই হবা পেয়া, আগরে আগই বালা বানা পেয়া চলানির একমাত্র পথগ ধর্মর পথ এগ। এগই আমার মুনি ঋষিয়ে দেহুয়াসি পথগ, এগই আমার সমাজে জিংতা করেসে পথগ। তাই হাব্বিরে আমি ভক্তি কাতকরিয়ার, এ মহাযজ্ঞগ সমাজে পৈলা অরগ এবং এ মহাযজ্ঞগত হাব্বি অংশগ্রহণ করিক, কোনোগরাং ব্যক্তিগত কান্থি, হিংসা বা ব্যক্তিগত কোনো সমস্যা থাইয়া থাইলে উতা প্রভুরাং কাতকরে দিয়া। এরে যে আত্মাগ যেগ, শুদ্ধ আত্মাগ যেগ প্রভুর সেবাত লাগের, উগল আমারে আশীর্বাদ করে দিক, অংশগ্রহণ করে দিক। এ পৃথিবী এহানাত আমি চিরজীবন থাইতাঙাইগ নাগই। পালিয়া থসি হিংসা নিন্দা পরশ্রীকাতরতা, জিগত লাগাইতাই দিন উহান হাব্বি বেলিয়া যিতইগা। কিন্তু প্রভুর নাম উহান একমাত্র পরজন্ম বালা নৌগইয়া আমার জীবন এহানরে রাইহা থইতই পানিহানাত, সূর্যগ অইয়া রাইহা থইতই মিঙালহানাত। অতএব ভগবান শ্রীকৃষ্ণই মাতেসে, মন্মনা ভব মদ্যাজী মাং নমস্কুরু। মনহান মরাং আত্মসমর্পণ কর, যে কোনো আহান মানুরাং না মাগি মরাং মাগ। এবং মরে মাগানি হিক, মরাং আত্মসমর্পণ করানি হিক। এ পথ এগত আমি সমাজ এহানরে নেনার কা সালসি। এহানাত আমি হাব্বিরে কৃষ্ণ ভক্ত মানাই হাব্বিরে পানা মনিয়ার। এবং আগরে আগই বানা পেয়া, আগরে আগই কলকরিয়া থানার একমাত্র পথগ ইলতাই ভগবান শ্রীকৃষ্ণের মাধ্যমে, সাধু বাবার মাধ্যমে, গীতিস্বামীর মাধ্যমে, সুদেষ্ণার মাধ্যমে আমি ঙালইক, বালইক, এহানেই একমাত্র জাতি গঠনর সমাজ সেবার একমাত্র। এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাতকরুরি। জয় জয় চৈতন্য মহাপ্রভু কি জয়। জয় জয় ছয় গোসাই কি জয়। পঞ্চতত্ত্ব কি জয়। ভুবনেশ্বর সাধু ঠাকুর কি জয়। গোকুলানন্দ গীতিস্বামী কি জয়। জয় জয় শহীদ সুদেষ্ণা কি জয়। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। জয় জয় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি জয়। জয় জয় শহীদ সুদেষ্ণার নবদিবসীয় গীতা মহাযজ্ঞ প্রথার কান্দিকি জয়। নিতাই গৌর প্রেমানন্দে বল হরি। রাধে।